বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সম্মানিত দর্শক মণ্ডলী, আপনারারে আজকে দেখাইরাম আমরা হাসান কবুতর ফার্মর কিছু কবুতর আমরার অসুস্থ আছে। তো অসুস্থ কবুতররে কিলা খানি খাবানি হয়, অউ জিনিসটা আপনারারে দেখাইতাম চাইরাম। আর ইখানো খানি খাবানির ক্ষেত্রে আছইন আমার সুমন মিয়া এবং মারুফ আহমদ, দুইজন আছইন। সুমন মিয়া তাইন ইখান লুক আফটার করইন। তোমরা দেখউক্কা তাইন কিলা খাবাইরা, তাইন 5 ফুটা পানি, কিতা দিবা, ঔষধ দিবা, মক্সাসিল 5 ফুটা দিবা তাইন পয়লা একটা কিতার মাঝে, আর পরে তাইন দিবা ফ্লাজিল 5 ফুটা। ইয়া 10 ড্রপ দিয়া আর 1 মিলি পানি ছাড়িয়া তাইন পানির মাঝে মিক্স করিয়া একটা কবুতরে খাওয়াইবা। যেহেতু আমরার কবুতরও একটু চুনা পায়খানা আছে, একটু জিমানি আছে তারার, এর লাগি আমরা ই জিনিসটা ইউজ করিয়ার। অয়তো ঠান্ডা লাগছে, ঠান্ডা লাগার কারণে একটু তারা জিমাইরো। তো আমরা চাইয়ার যে কোনো ঔষধ খাওয়াইয়া দেখি। আজকে আরো 7টা কবুতরে আমরা ধরিয়া কোয়ারেন্টাইনে আনছি। কোয়ারেন্টাইনে 7টা কবুতরে আজকে রাখছি। ইগুনতরে এক হাপ্তা রাখমু ইখানো, রাখিয়া তার পর্যবেক্ষণ করমু, করিয়া দেখমু যে কোনটায় বালা, কোনটায় একটু অসুস্থ আছে। যেগুলা অসুস্থ আছে তারে রাখমু, যেগুলা বালা আছে এগুলা ছাড়িয়া দিলাইমু। তো 5 মিলি আর 5 ফুটা আর 5 ফুটা, 10 ফুটা এখানে মিক্স করিয়া তাইন 2 মিলি পানির মাঝে লইছইন, এখন একটা কবুতরে খাওয়াইবা। আপনারা দেখতা পাররা তান খুব বেশি টাইম লাগে, কারণ তাইন আসলে নয়া মানুষ, এর লাগি টাইম একটু লাগাইরা, লাগাইয়া কবুতর দৌড়া দৌড়িয়া একটা ড্রপে তাইন খাওয়াইবা। এই দেখউক্কা তাইন কিলা খাবাইরা, ভিতরে, একেবারে ভিতরে দিয়া, ভিতরে, very good, well done. দেখছইন নি কিলা খাবাইছে, আমরা আপনারা সুন্দর করি একটা একটা খাবাই দিয়া, পয়লা খাবাইছইন সাদাটারে, দেখি তান মনো থাকে নি, তাইন কোনটারে খাবাইছইন। ঠিক আছে, নেক্সটটা দেও। তো আলহামদুলিল্লাহ, আমি জানাইতাম চাইরাম যে আমি আসলে লন্ডন তনে মাতিয়ার, আমরা জুমর মাধ্যমে এই রেকর্ডিংটা করিয়ার, জুমর মাধ্যমে, জুম চলের, আমরা জুমর মাধ্যমে, তান গেছে একটা ক্যামেরা আছে, আমার গেছে ক্যামেরা আছে, আমরা জুমর মাধ্যমে মিটিং কররাম। মিটিংর মাঝে আপনারারে জানাইমু যে আমরা কিতা করিয়ার না করিয়ার, এভরি ডে কিতা অর না অর সম্পূর্ণ আপনারারে জানাইবার চেষ্টা করমু। বর্তমানে আমরার প্রায় 60টা, 7টা, 11টা কবুতর আমরার অসুস্থ আছে। 11টা কবুতরে আমরা ঔষধ খাওয়াইমু। তুমি কোন কোন ঔষধ দিরায়? ফ্লাজিল আর মক্সাসিল। ফ্লাজিল 5 ফুটা আর মক্সাসিল নি? ফ্লাজিল। ফ্লাজিল 5 ফুটা আর মক্সাসিল 5 ফুটা খাওয়াইরা। 2 লিটার পানির মধ্যে মিক্স করিয়া দিবা। অইলো ফ্লাজিল। অউ ফ্লাজিল তাইন দেখাইরা, তাইন খুব ভালা, ঠিক আছে, দেখানিত খুব ভালা আছে। এলা মক্সাসিল দেখাও। মক্সাসিল। মক্সাসিল দেখাইছো না, very good, 100 milligram মক্সাসিল। তুমি তো খুব ভালা দেখাইতা পারো। দেখা যার নি না গদ্দি হরো। Well done, well done. আলহামদুলিল্লাহ। খাবাইলাও তুমি, ডালি ডালি খাবাইলাও। আর দর্শক অকলে তো দেখতা তুমি কিলা খাবাইরায় না খাবাইরায়। ইগুর মাঝে পাতলা পাইপ লাগাইছলায় না নি? জি, পাতলা। দুইটা অলরেডি খাওয়াইলছইন। ইটারে খাবাইলছো না নি? জি। এই যে চুনা পায়খানাটা, ই পায়খানাটা কিতা হি রুমো দেখা যায় না নি? ই রুমো তো একসাথে অনেক কবুতরে কিতা করে, পায়খানা করে। দেখা যায় নি যে পায়খানাটা, চুনা পায়খানা যে আছে? একটার সাথে একটা মিশি যায় গিয়া, তখন আর বুঝা যায় না এটা যে চুনা পায়খানা। তুমি চিনার চেষ্টা করো। ই ঔষধটা মিক্স করার লাগি জি। একটা ছোট কাপ আনলে আরো বেটার অইলো নে। ইনশাআল্লাহ নেক্সটে। আইও, আইও। তিনটা খাওয়ানি অইছে। ওকে, তে আপাতত আমরা লাইভ তনে বিদায় লইলাই। দর্শক অকলরে ইনশাআল্লাহ তুমি বাকিগুন খাবাও। আচ্ছা। না কিতা? তোমার কিছু কওয়ার আছে নি কেনে? কয়টারে তুমি খাবাইবা সকলটায়? আমার কওয়ার বলতে ওটাই আর কি, আমি তো নতুন মানুষ। আসলে কমেন্টের মাধ্যমে আমারে বুঝাইতে পারবা আপনারা যে আমার কোন জায়গাত ভুল হইতাছে। আর আপনারার মাধ্যমে আমিও শিখতাম ইনশাআল্লাহ। আর আমি আশা করি, আর বড় ভাই তো আমার সাথে আছইন, আপনারা যারা অভিজ্ঞ আছইন, ইউটিউবার বা ফেসবুক গ্রুপার যারা আছইন, এরা আমরারে কমেন্টের মাধ্যমে জানাই দিতা আমরা কেমনে কোনটা করলে আমরার কবুতরগুলা তাড়াতাড়ি সুস্থ হবে। বা আমরা যে দুইটা ঔষধ খাবাইরাম, এটা অবশ্য বড় বড় ইউটিউবারর কাছ থেকে বা আমরা ফেসবুকো কমেন্ট করিয়া আমরা এটা ফেসবুকর মাধ্যমে গ্রুপ অকলো, বড় বড় গ্রুপ অকলো আমরা এটারে পোস্ট করিয়া আমরা জানতাম পারছি যে এই দুইটা ঔষধ খাবানি খুব ভালা। এর লাগি আমরা এই দুইটা ঔষধ 5 দিন আমরা এক লগে কন্টিনিউ করমু। আর বর্তমানে কয়টা অসুস্থ আছে তোমার? আমার কাছে বর্তমানে আছে 18টার মতো। আর অসুস্থ? 18টার মতো, এর মাঝে চাইরটা, দুইটা মাল্টেজ, দুইটা কিং, মোটামুটি সুস্থ আলহামদুলিল্লাহ। আর এদিকে যে কিংরে আর মাল্টেজে তুমি কোয়ারেন্টাইন তনে হরাইলাও। জি আচ্ছা। কিংরে আর মাল্টেজে কোয়ারেন্টাইন তনে আজকে হরাইলিও। তা বালাটিকে স্প্রে স্প্রে মারিয়া, তার ট্রেও ধইয়া আজকে হরাই দিও। জি আচ্ছা। আর এদিকে প্রায় আরো তিনটা বা চারটা আছে ওর সুস্থ। সুস্থ, আচ্ছা, কিন্তু আজকে ঔষধ খাবাইলাও, কালকে ঔষধ খাবাইয়া আমরা বাদে করে যেটা করে করমু। জি আচ্ছা। আমরা দুই বেলা ঔষধ খাবাই, এটা সকালে আর বিকালে। সকালে খালি পেটো খাবাইও ঔষধ, বুঝছো নি? ওষুধগুলা খানি দেওয়ার আগে খাওয়াইতাম? খানি দেওয়ার আগে 1 ঘন্টা আগে খাওয়াইবা, ঔষধ দিয়া 1 ঘন্টা বাদে গিয়া খানি দিবা। জি আচ্ছা। তুমি বেশি তেরা অইয়া থাকিও না, তোমারে দেখলে মানুষ ডরাই দিব। সুজা যাও তুমি ক্যামেরা মুখে। জি আচ্ছা। ওকে, ঠিক আছে, ইনশাল্লাহ। তাহলে আমরা বিদায় লইলাম। ওকে, ইনশাল্লাহ, আমরা আজকের মতো এখন বিদায় লইলাম। লাইক, কমেন্ট আর শেয়ার করবা, আর একটা সাবস্ক্রাইব করিয়া দিবা, যাতে আমরার বাদর নেক্সট ভিডিও গুলা পাইতা পারইন, সুমন মিয়ারে যাতে আপনারা দেখতা পারইন কন্টিনিউ। জাযাকাল্লাহ, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।